只茶叶。啥人来说呢？杨慎。杨慎呢，是伲苏州钱塘人，所以伲侪叫伊钱塘大官人个。掌声有请钱塘大官人。 包公茶叶，包大人啥体要茶叶？因为明朝是身份国王的重要日脚。包大人茶叶勿是茶仔一日两日，天天浪茶。今朝是第七日，阿末一日。包大人肚皮里向转念头，还有啥覅有啥事体哦？太平点，非得倷要想太平啊，偏偏叫倷勿太平。切，眼睛门前一条黑云。包大人面孔么黑，加上眼睛勿得了，叫夜光眼。你看夜里比看日里还要清爽。前边哪一个站住了？勿晓得倷勿喊么勿喊呀，一喊么搿条黑云，出屁里个道呀！哦哟，背事体，张龙赵虎拿下了。啊！倷碰着俚笃两家头，倷还有路走了。那么搿条黑云啥人呢？南六宫个副总管都堂，叫洪林。哎哟，实梗矮仔，搿俚出来啥体呢？因为明朝皇帝下圣旨，关照刑部王肃审问郭槐。王肃是个关键性的人物，一个人急得不得了。啥人？刘娘娘。哪哼样子好救郭槐？只有打通来王肃。所以想实梗一条计策，端正两个金娃娃，关照洪林，连夜送礼。还是送拨王肃？哦，勿是。王肃个人秉性忠良，搿个当伊勿会上个。搿么呢，只有走夫人路线。女人搿个当板定上。果然，刑部夫人看见到两个金娃娃，眼睛发光呀，收下来勿算数，还写张收条。现在搿张收条就辣洪林身浪，哪得了？倷明朝王肃审问郭槐，倷帮忙倷也要帮忙，倷勿帮忙还要帮忙，倷勿帮忙，我搿张收条交拨绑匪。上京路的最慢一本，倷王肃家人家无无大吉。心里骨头蛮轻，拿啥子么我回转去好复命的。肚皮里浪转念头啊，搿张收条随便啥人侪好看见，只一个人勿能够看见，啥人？黑面孔。一直浪查呀，千碰着万碰着，搿张面孔覅碰着，覅得搿张面孔倷勿能够牵记俚，一牵记是要来个，眼眼叫碰着眼眼叫，搿个真个要命个。现在骨头倒蛮轻呀，听见到喊么，拔过身来，出屁里就打。张龙赵虎浪后头追呀，一面追么，嘴里还喊：“哎，别走，你走不了，在开封府衙门看起来你跑不了。别动，别跑！”胆小的个好好混头，一想哪能好勿到呢？哎呦，弄堂呒不呀，一定要把弄堂往弄堂里一走，拨人家有后门，乒乒乓乓一帮后门，勿晓得啥个事体，开开进去出前门，我好逃脱。好不容易看见了弄堂，往弄堂里一走走，洪林想叫哪能来的，说服了我子。张龙赵虎一看勿灵了，搿个老鬼，公事到伲手里向，脱跑，勿大有个。搿再要紧看看搿条弄堂啥个弄堂。啥个弄堂通啥场化，伲到啥场化去啦。搿来侪老公事，两家头跑过来跑到弄堂口碰灯一照，张龙一吓呀，啥体么只看见三个字，阴阳弄。哎呀，阴阳弄通啥场化？通阎王街。哎呀，搿条路浪去仔，呒不说听见有回转来个。再对墙头浪向一望么，四个大字，此弄不通。张龙在乎想，又是哪个名字勿熟悉，原来是条十字弄堂、死弄堂，搿是定噻，进去。暗地里，人吓人要吓坏人个，腰刀拿出来，一只手执板凳。哎，有人吗？有人开口啊！人吓人，吓死人的。有人吗？搿弄堂里呢，啥时候个门堂子呒不么，直往里头冲呀，晓得了死弄堂里啊，额骨头望准墙头浪向，哎呦！怎么跑到死路里来了？扑勒个地浪，开也开勿出。你跑了跑，跑了跑，跑到死弄堂里来了。最好覅看见我，看见仔是他一个。有人吗？开口啊！人吓人，吓死人！勿晓得已经走到仔个太监身边边个，照板凳子上头看呀。有人吗？搿太监还会吓昏脱呀。这儿没有人。混蛋，我被你吓了一跳，吓死宝宝了。你干嘛？ 这个我在这儿拉肚子。 去。 是。 混蛋，拉肚子裤子都不拉掉。出去。 干嘛呀？ 见我们大人。 你们大人是哪一个？ 开封府包。红绫转念头，肚子里向个包袱子要大得哪哼了嘿，包到呒肚子里是个包大得不得了。金銮殿浪见驾个官再小呀，覅吓，覅吓，吓仔要弄僵。 前边带路。 倷要死了，跑得大大了海哇，我前头带路了。 看不出。 走，拿俚弄堂里带出来。回大人，刚才那条黑影，我们抓到了，是一个公公。一个太监，太监是宫里官，胆子小的，啊哒，过来，跪下。 红绫想有的了，我搭俚跪下来了。 看上谁的面浪，谁跪仔下来吧。 包大人在上，奴婢见包大人。 抬起头来。 奴婢不敢。 叫你抬头。 是。 俚抬起来一望，哦，心里一吓，头要紧沉下去，搿个人威势倒足个呀。搿包大人有实梗点气场能够压得牢。两点，一，为官正直；第二点，包大人搿张面孔墨腾赤黑，边浪向板凳坐了浪锃锃亮，黑到啥个程度，一眼勿合适。赛过搭剥光个皮蛋子讲一只得了，一吓头要紧沉。叫甚名字？哎哟，凶得啦！红绫发什么？一说红绫字，晓得我身高。搿么呢，伲公门浪向有个叫小绫。 回大人，奴婢叫红绫。 啊，不，不，不，我叫小绫，我叫小绫。据真叫什么？叫红绫。呀，死了，看见这里句话勿会说了。哪一个？这个，挂只公房是吧？现在最最吃香的，绑匪只公，小妖公。 回大人，奴婢是美禄公。 你这，我是小妖公。再要相比，包大人眉毛是眼睛对指头子说老子，美禄公，名叫红绫，就是你。 是。 黑夜在皇城中做什么？ 这个，奴婢奉了娘娘之命出来买东西。 啊，奉娘娘之命出来买物事，买些什么？ 没叫那娘想想，那来不及啊。买胭脂花粉。 娘娘都么买胭脂花粉么差不多，覅得那也错哉。啊，娘娘都胭脂花粉用得着倷买个，侪是地方官一年一年送得来。给你个10句话勿会说呀，倷一样说呢。我刚刚药师堂里向出来，刚刚听药师，那么呢，包大人晓得倷好人，因为听书侪是好人了，要送到倷屋里的来，门开勿进呀。何时出宫？ 这个奴婢方才出宫。 也是句话。哦，倷实梗便当啊？想出来就出来，想进去就进去。哦，倷有特别通行证啊？宫里呀，你也不得倷勿随便进出子。本夫人好一份礼，前来西龙宝镇，张龙有身让那谁来？身让谁？超生啊，抓勿到好多人胆子大，关照身让谁？ 搿套个也好，像个回来回去回咋水的啊，一水都无大劲了。哎，你们不要搜我，我身上没有东西，我真的没有东西，你们不要搜，你们不要搜。 张龙想别人户覅搜，谁叫搜那个人户好了。啥地方来请来了啦？搿来是老公事的呀。搜哪条？拿里条搜拿脱，啪，手伸进去，摸出来硬皮皮么，是啥物事？送俚个帖子。搿个白衣夫人么，真要死哉！去拿刑部大人张亲笔帖子翻转来去写呀。写啥呢？文化嘛抵勿过。今收到娘娘千岁两个金娃娃，谢谢娘娘，年月日，下头还举个名字。张龙一看嘛，张龙个面色变个是，因为刑部人缘好呀。大人，不好了，请大人观看。包公想，倷收到个啥物事呀？那面色转了，哒，这个屋里包大人了须观看，王叔。报告帖子，翻转来再一看，收到娘娘千岁两个金娃娃，谢谢娘娘。张龙。赵虎。呀！王叔啊，王叔，倷为了韩相府吃罪走了，倷屋里向出仔事体了。搿张收条看得出，不是四嫂所写。嫂嫂写，奸人厉害，栽赃陷害。搿现在银子得辣我手里，倷到仔奸人手里向是后果不可设想。那么哪弄法？再对个太监一望呢，搿太监勿像。太监，搿太监立好了浪边浪了浪点。你想我家家跪下来，就是为仔张收条呀。搿现在搿张收条拨倷收出来了么，倷也勿总我个人啊。顶多规矩，拿我送到宫里。随便吧。哦哟，包公一看，倷搿种人个样子，就是我拿倷没办法了。包公个脾气，今朝倷碰着我，我勿保障，我要拿倷带到开封府去。那么带到开封府么，变知法犯法了呀，先请个罪，因为倷是王家，我先搭王家请个罪。搿太监弄错个哉，包大人轿子里向出来么，面带笑容。哥哥，包拯这厢有礼了。搿大概是啊，搿面孔叫硬公，我硬得一硬，来看，你要咬下去的。算了，算了，算了，算了。哦哟，包公嘎嘎气啊！公公，疫情更深，为公许多不便。包拯请你到开封府，单单一宵，不敢惊动万岁。包大人大帽子也蛮会套的，疫情更深，送到宫里惊动万岁，勿去惊动俚，开封府去也好。搿里个是听见到开封府呀，搿个里哈气啊，又勿是高级宾馆了，青年会呢，倒肯去住一样了。开封府呀，搿里个是倒是我的把你当一跳呀。你说什么？你说，竟然敢把咱家带到开封府，咱家是良嫔，你有几个脑袋？你说出话来也不考虑考虑，你还有王法吗？带我到开封府。包公本来是俺一来嘛好做，吼，哪里？儿去听了，包拯不是王法，谁亲自定的，告我包拯一状，今日府里张龙有赏哪里？勿然么跟链条勿上，对经过讲了讲，讲了讲，上链条。张龙对大人望望，啊，大人有种，他腰里向里头，哐哐唱歌啊！我硬得一硬，搿个老鬼比我搿个还要硬，我两手硬碰硬个。对黑面孔望望，难道侪勿冒张？哈，那水丢人总勿让凶手。张龙对俚看看，啊，难当你侪是吃勿脱了，挺了浪个。大酒里勿小酒里你也有个。过来了，上去了。大人关照带至轿位，搿是没啥客气。包大人进轿子，轿背杀鸡起来，哎，哐哐嚓！搿根链条锁得特别短，搿太监个人呢特别矮，包大人个轿背呢特别长，勿晓得等到起来么，搿里个石吊子起来个呀。实梗浪走。王老母看背后还要喝彩了，好，心肠好得不得了。搿大概讲也死了，搿个万一啥身段呀，左面三步，右面三步，当中三步，弄得在搿点迪斯科么拉倒呀。老老听众，据说个迪斯科啦，就是俚喊出来个。拿俚带到开封府，包公坐押，到此结束，请听下档。